랩 하곤 했지 거리 벤치에 앉아 그러다 예쁜 여자 지나갈 땐 땜 놓쳤지 박자 가서 말도 걸었었지 벤치를 맞았던 횟수를 내가 세고 있을 때까지 말야 야 난 관둘래 옆에 친구에게 말했지 뭘 말야 라고 묻는 친구에게 답했지 벤치 말야 저기 전현이 팔짱 낀 선수가 왜 내가 아니고 저 새끼냐 말야 둘러봐 누군 태어날 때부터 왕인걸 강정왕입니다 하면 돼 아빠가 왕이면 근데 우린 그 왕이 되려고 싸우고 있다니 그런 왕이 되면 대체 뭐가 남는 거야 몰라 가 결국 또 우리 답인 거지 인생은 왕과 악마 사이로 가는 bullshit 우리가 더 어렸을 땐 어른 되면 거짓말도 악마도 늘 건 알고 있었는데 네가 처음에 이곳에 왔을 때